ముఖ్యంగా సంస్థ అనేది ఏంటంటే అందరూ ఆరోగ్యకరంగా ఉండడానికి ఈ సంస్థ పనిచేస్తుంది. అలానే ఏంటంటే ముందు ముందుకి మనం ఆక్సిజన్ ని కొనుక్కునే స్థితికి వచ్చేస్తాము. సో అలాగా మనం కొనుక్కోకుండా ఉండాలి అంటే మన ప్రతి మేడ మీద కూడా మనం మన మొక్కలు అనేది పెంచుకుంటే మనకి ఇంట్లోకి పనిచేస్తాయి. అలానే మనం కెమికల్ లేని ఫుడ్ ని కూడా మనం తినొచ్చు. సో దాని ద్వారా ఏంటంటే మనం ఇది అయ్యి అలానే మన చుట్టుపక్కల ఉన్న వాళ్ళని కూడా వాళ్ళని కొంచెం కృషి చేసి వాళ్ళకి కూడా మనం అదంతా చెప్పి వాళ్ళని కూడా ఆరోగ్యంగా ఉంచేలాగా ఈ సంస్థ చేస్తుంది. సో